반갑습니다. 이렇게 산모기들, 분갈이 해준 아이들, 안 해준 아이들이 있는데요. 그 중에 몇 개를 노지에 화단에 한번 심어 볼게요. 이렇게 반 그늘 쪽으로 너무 햇볕도 아닌 쪽에 한번 심어 볼게요. 여기도 물꽂이에서 키운 아이 심어 놨더니 이렇게 안 죽고 살았습니다. 월동하고. 아유, 기특합니다. 오, 산모기들, 제라늄 산모기들, 오늘 바닥에 한번 심어 볼게요. 화단에다가 한번 심어서 키워야 되겠어요. 너무 좁은 화분에서 고생시키느니. 한번 심어 보겠습니다. 제라늄 꽃대 맺은 것도 많이 있어가지고. 다 꽃대 맺었어, 이거. 제라늄 동산을 꿈꾸면서 이렇게 심었습니다. 얘들도 산목이 될지 안 될지 지금 꽃향기가 너무 좋은 애라 그늘에 갔다가 묻어나 봤습니다. 예쁘게 크면 다시 찍어 볼게요. 다이시야 이쁘라. 산목도 잘 되고 꽃도 많이 피워주고. 이발에 쳤던 로벨리아가 이제 수치 풍성해지고 예뻐졌습니다. 와, 딸기 딸기. 겨울에 힘도 없던 몇 줄이 사랑초가 이렇게 꽃대를 많이 올려줬어요. 밖에 여기 가청원에 이 햇빛의 힘이 이렇게 좋습니다. 애니 시다가 환장합니다. 향기가 아주 좋아. 장미의 계절 5월입니다. 너무너무 풍성하고 예쁘게 장미들이 피고 있네요. 어머나 예뻐요. 아유, 줄장미, 넝쿨장미가 그냥 피기 시작합니다. 홍가시 나무꽃이 이렇게 피었어요. 이렇게 안개꽃처럼 자잘하게 핀답니다. 보세요. 이렇게 피었어요. 이 접시꽃 보세요. 접시꽃이 엄청 많이 맺었어요. 벌써 곧 필 것 같아요. 보세요. 많이 맺혔죠. 겹으로 피어가지고 더 예쁘네요. 겹. 아이고, 햇살이 너무 눈부십니다. 장미 허브가 내가 지금 이거 꽃집기를 했거든. 위에 이거 막 위에 막 잎이 3개 4개. 탱실하다 햇빛 보고. 아유, 볼 때마다 예쁘다. 너도 부추다 그래. 그래, 매비나도 봐줘야지. 이렇게 제라늄 꽃이 피기 시작했어요. 이렇게 작은 장미는 이렇게 송이를 많이 달아주는지 정말. 조그만 애들이 너무너무 예뻐요. 아이고, 분홍 낫달맞이 이렇게 심어놓으니까 이쁘죠? 이거 이쁘다, 이렇게 심어놓으니까. 단지 깨진 데 딱이네. 아이고, 페랭이가 이 사이로. 아이고, 세이지야. 아이고, 꽃밭을 침범했거나 말았거나 달달한 향기가 그냥. 향기. 아이고, 매발포 톱도 예쁘게 더 폈네요. 오늘의 주인공은 작약꽃입니다. 정말 활짝 웃네요. 조금씩 방긋방긋 웃더니 오늘은 활짝 웃고 있습니다. 너무 예쁩니다. 너무 예쁘죠? 핑크색 봉우리도 예쁘고 만개한 꽃들도 예쁘고. 아유, 분홍 낫달맞이 속에 묻혀가지고 이쁜 장미가 그냥. 아이고, 묻혀가지고 이렇게 예쁜데 다 묻혀가지고 그래도 이쁘다. 정말 예쁘다. 여기 이 노란색 줄장미가 모양도 예쁘고. 너무 꽃 모양 너무 예쁘죠. 줄장미들이 얼굴이 원래 안 선명한데 얘는 되게 선명해요.
아유, 청사랑초들. 흔해도 예뻐요, 흔해도 예뻐. 분홍 낯달맞이와 작약꽃이 오늘의 주인공입니다. 여 개복숭아 보세요. 열매 맺힌 게 신기해요. 작년에 갖다 심었는데. 진짜 열매가 많이 맺혔어요. 꽃이 엄청 화려해서 인기 있는 정원수랍니다. 아유, 이제야 힘을 내는 버베나예요, 버베나. 이렇게 구석에 한 움큼 남아있는 꽃잔디도 예쁩니다. 송역국 좀 보세요, 송역국. 너무 예뻐요, 너무 예뻐. 이렇게 작은 무더기도 예쁘고, 이렇게 큰 무더기도 예쁘고. 이쪽 팀은 만개했네요, 만개했어. 아이고, 너무 예쁩니다. 아, 이선인장 꽃이 기대됩니다. 아이고, 이렇게 송엽국이 이쁘게 펴가지고, 마음은 바쁘고, 꽃은 자꾸 나를 붙잡고. 보충해주나. 아이고, 어쨌거나 그래도 침범하거나 말았거나 예쁘다. 싱글하네, 청사랑초가. 그거 좀 그늘졌다고. 아, 이 수국은 그라데이션한 것처럼 색감이 똑똑하고 이쁘죠? 너무 예쁘죠? 설랑설랑.